చూస్ కంట్రీ డిలైట్, లివ్ బెటర్. ఇప్పుడే కంట్రీ డిలైట్ యాప్ ని డౌన్లోడ్ చేసుకోండి. బిగ్ బ్రేకింగ్ న్యూస్ చూస్తున్నాం. చైనాలో భారీ వర్షాలు, వరదలు ముంచెత్తుతున్నాయి. వాహనాలు, భవనాలు అన్నీ కూడా వరదలో కొట్టుకుపోతున్నాయి. పదుల సంఖ్యలో ప్రజలు మరణాలు సంభవిస్తున్నాయి. వందల మంది గల్లంతైనట్లుగా కూడా తెలుస్తోంది. వేలాది మంది ప్రజలపై తీవ్ర ప్రభావం కనిపిస్తోంది. విమాన సర్వీసులు, రైళ్లు ఇప్పటికే రద్దయినట్లుగా తెలుస్తోంది. సహాయక చర్యలకు అక్కడ తీవ్ర ఆటంకాలు కలుగుతున్నట్లుగా కూడా తెలుస్తోంది. చైనాలో ప్రకృతి విలయ తాండవమే చేస్తోంది. గత కొన్ని రోజులుగా కురుస్తున్న భారీ వర్షాల కారణంగా ఆకస్మిక వరదలు సంభవించి అక్కడి పరిస్థితిని అత్యంత దారుణంగా మార్చేశాయని చెప్పుకోవచ్చు. వరదల ధాటికి పదుల సంఖ్యలో మరణాలు సంభవించగా వందల సంఖ్యలో ప్రజలు గల్లంతైపోతున్నట్లుగా తెలుస్తోంది. మొత్తం 10,000కు పైగా ప్రజలపై ఈ వరదల ప్రభావం తీవ్రంగా పడిందని చెప్పుకోవచ్చు. మనం చైనాలో వరదలు ఏ విధంగా ముంచెత్తుతున్నాయో కూడా మనం క్లియర్గా సుమన్ టీవీ స్క్రీన్ మీద విజువల్స్ లో చూస్తున్నాం. ఓ పక్కన చెట్లు కూడా ఆ వరదలో కొట్టుకుపోతున్న పరిస్థితులు కనిపిస్తుంటే, ఓ పక్కన ఒక వ్యక్తి వెళ్తూ కూడా ఆ వరద వాటర్లో ఎక్కడ కాలు పెడుతున్నాడు కూడా తెలియని సిచ్యువేషన్లో తను కింద పడిపోయాడు. అంటే అంత రేంజ్లో చైనాని వరదలు ముంచెత్తుతున్నట్లు కూడా మనకి తెలుస్తోంది. ఒక పక్క చూడొచ్చు, ఇంకొక బాక్స్ లో మనం చూస్తున్నాం. ఆ ఊరంతా కూడా వరదతో నిండిపోయిన సిచ్యువేషన్స్ కనిపిస్తున్నాయి. ఆ వరద నీటిలో ఆ ఇల్లు కూడా ఏ విధంగా ఒక పడవ వెళ్ళిపోయినట్టు ఆ వాటర్లో, వరద నీటిలో ఇల్లు కూడా ఏ విధంగా కొట్టుకుపోతున్నాయో కూడా అక్కడ మనకి కనిపిస్తుంది. చైనాలో పూర్తిగా జనజీవనం స్తంభించినట్లుగా మనకి కనిపిస్తోంది. ఈ విజువల్స్ చూస్తుంటే క్లియర్గా అర్థమవుతుంది. అక్కడ కార్లు కూడా వెళ్ళలేని సిచ్యువేషన్లో కార్లు మునిగిపోయే వరద నీరు వచ్చి చేరింది. ఆ రోడ్ల మీద కూడా మనిషి లోతు నీరు వచ్చిందంటే అక్కడ పరిస్థితులు ఏ విధంగా ఉన్నాయో కూడా మనకి అద్దం పడుతున్నాయి. ఆ కార్లు కూడా ఆ వానలో కొన్ని స్టక్ అయిపోతే కొన్ని వెళ్ళిపోతున్న పరిస్థితులు కూడా మనకి విజువల్స్లో క్లియర్గా కనిపిస్తుంది. తాడు సహాయంతో వాళ్ళు ఆ రోడ్డు మీద, ఎప్పుడు తిరిగే రోడ్డు అయినా కూడా ఈరోజు ఆ వరదల దాటికి ఆ రోడ్లో ఏముందో, ఎక్కడికి వెళ్తున్నామో కూడా తెలియని సిచ్యువేషన్లో ఒక తాడుని సహాయంగా తీసుకొని కూడా వాళ్ళు రోడ్ల మీద నడుస్తున్న పరిస్థితులు కనిపిస్తున్నాయి. ఇంకో బాక్స్లో మనం చూస్తున్నాం ఆ వరద ఇంటిని కూడా ఏ విధంగా కమ్మేసింది, ఎక్కడి వరకు వాటర్ వచ్చాయి. ఆ వాటర్ ఫ్లోలో కూడా ఆ కార్లని బీభత్సంగా వేల కోట్ల కార్లు కూడా కొట్టుకుపోతున్న దృశ్యాలు మనకి కనిపిస్తున్నాయి. ఇళ్లకి ఇళ్లే కొట్టుకుపోతున్న దృశ్యాలు అయితే మనకి కనిపిస్తున్నాయి. అందులో వాటర్లో, ఆ వరద నీళ్లలో కూడా చెట్లు కూడా కొట్టుకుపోతున్న సిచ్యువేషన్స్ అయితే మనకి కనిపిస్తున్నాయి. అక్కడ సహాయక చర్యలకు కూడా తీవ్ర ఆటంకం కలుగుతున్నట్లుగా కూడా తెలుస్తుంది. చైనాలో పూర్తిగా జనజీవనం స్తంభించిపోయినట్లుగా చూస్తున్నాం. అలాగే గత నెల నుంచి కూడా చైనాని ఏ విధంగా వరదలు ముంచెత్తుతున్నాయో కూడా మనం చూస్తూనే ఉన్నాం. ప్రస్తుతం చైనాలో ఎటు చూసినా కూడా వరద నీరే కనిపిస్తున్నట్లుగా కనిపిస్తుంది. రోడ్లు, ఇల్లు, పంట పొలాలు అన్నీ కూడా పూర్తిగా నీట మునిగిపోయాయి. అలాగే గన్స్ ప్రావిన్స్లోని యుజోంగ్ కౌంటీలో పరిస్థితి ఊహించని విధంగా దిగజారిపోయినట్లుగా తెలుస్తోంది. గురువారం నుంచి పడుతున్న భారీ వర్షాలు ఎవరూ ఊహించని వరదలకు దారితీశాయని చెప్పుకోవచ్చు. ఈ వరదల ధాటికి గన్సు ప్రావిన్స్లో పదుల సంఖ్యలో ప్రజలు ప్రాణాలు కోల్పోగా వందల మంది గల్లంతైనట్లుగా అధికారులు చెప్తున్నారు. కొండ చర్యలు విరిగిపడి ఇళ్లు, భవనాలు కూలిపోవడంతో శిథిలాల కింద మరికొంతమంది చిక్కుకుపోయినట్లుగా కూడా అధికారులు అనుమానిస్తున్నారు. దీంతో మృతుల సంఖ్య మరింత పెరిగే అవకాశం ఉంటుందని కూడా అధికారులు భయపడుతున్నారు. పర్వత ప్రాంతాల్లోని గ్రామాలకు విద్యుత్ సరఫరా పూర్తిగా నిలిచిపోయింది. కమ్యూనికేషన్ వ్యవస్థ కూడా దెబ్బతింది. దీంతో ఆ ప్రాంతాలకు బయట ప్రపంచంతో సంబంధాలు పూర్తిగా తెగిపోయాయి. లోతట్టు ప్రాంతాల్లోని ప్రజలను రాత్రికి రాత్రే అత్యవసరంగా సురక్షిత ప్రాంతాలకు తరలించారు. లోతైన ప్రాంతాల ప్రజలు తమ ఇళ్లను, ఆస్తులను వదిలి సురక్షిత ప్రాంతాలకు ప్రాణభయంతో పరుగులు తీస్తున్నారు. సహాయక బృందాలు గల్లంతైన వారి కోసం ముమ్మరంగా గాలిస్తున్నాయి. అయితే ఎడతెరిపి లేకుండా కురుస్తున్న వర్షాలు, కొండ చర్యలు విరిగిపడటం వల్ల సహాయక చర్యలకు తీవ్ర ఆటంకం కలుగుతున్నట్లుగా తెలుస్తోంది. అక్కడ క్లైమేట్ ఏమాత్రం కూడా సపోర్ట్ చేయట్లేదని కూడా అధికారులు చెప్తున్నారు. ఈ నేపథ్యంలోనే అక్కడ సహాయక చర్యలకి తీవ్ర ఆటంకం కలుగుతున్నట్లుగా తెలుస్తోంది. చాలా మెల్లగా అక్కడ సహాయక చర్యలు కూడా కొనసాగుతున్నట్లుగా తెలుస్తోంది. కూలిన భవనాల కింద కూడా మృతదేహాలు చాలా వరకు ఉండే అవకాశం లేకపోలేదని కూడా అధికారులు భయపడుతున్న పరిస్థితులు అయితే అక్కడ కనిపిస్తున్నాయి. టోటల్గా మనం చూస్తే చైనాని ఈరోజు వరదలు ముంచేసినట్లుగా కనిపిస్తోంది. ముఖ్యంగా లాంజౌ సిటీ ఏరియాలో పరిస్థితి అత్యంత భయానకంగా ఉంది. ఇక్కడ వరద నీరు దాదాపు 12 అడుగుల లోతుకు చేరింది. రోడ్లన్నీ పూర్తిగా నీటిలో మునిగిపోయాయి. పార్క్ చేసిన కార్లు, ఇతర వాహనాలు వరద నీటిలో కొట్టుకుపోతున్నాయి. ఇళ్లకు ఇళ్లు కూడా కొట్టుకుపోతున్న
దృశ్యాలైతే మనకి కనిపిస్తున్నాయి. నగరంలో అడుగు పెట్టాలంటేనే ప్రజలు వణికిపోతున్న పరిస్థితులు నెలకొన్నాయి చైనాలో. అటు డ్యాంలకు వరద నీరు పోటెత్తడంతో వాటి గేట్లను ఎత్తే అవకాశం కూడా కనిపిస్తోందంటున్నారు. అలా జరిగితే లక్షల మంది ప్రజలు వరద ముప్పుకు గురవుతారని కూడా నిపుణులు హెచ్చరిస్తున్నారు.房子走了，看着。看着了。哎，我的爸妈也都完了。发现没有，这房子都冲走了，房子还在水里。గత కొన్ని గంటల్లోనే మృతుల సంఖ్య భారీగా పెరిగిపోయినట్లుగా కూడా తెలుస్తోంది. గ్వాంగ్జౌలోని డాయువన్ గ్రామంలో కొండ చర్యలు విరిగి ఇళ్లపై పట్టడంతో పదుల సంఖ్యలో ప్రాణాలు కోల్పోయారు. మరో 100 మంది గాయపడినట్లుగా కూడా తెలుస్తోంది. వరద ఉధృతితో చైనాలోని ప్రధాన విమానాశ్రయాలు కూడా ప్రభావితమైనట్లుగా తెలుస్తోంది. ముఖ్యంగా గ్వాంగ్జౌ బయున్ విమానాశ్రయం ఒక్కరోజే 100ల సంఖ్యలో విమానాలను రద్దు చేసింది. దీంతో ఎయిర్పోర్టుల్లో 1000 సంఖ్యలో ప్రయాణికులు ఎక్కడికక్కడ నిలిచిపోయినట్లుగా తెలుస్తోంది. మొత్తంగా చైనాలో ప్రకృతి విలయ తాండవం చేస్తోందని చెప్పొచ్చు. భయాన్ని ఇంకా పెంచుతోందని కూడా చెప్పుకోవచ్చు. ఈ విపత్తుతో చైనా సాధారణ స్థితికి రావడానికి చాలా సమయం పట్టే అవకాశాలు కనిపిస్తున్నాయి. భవిష్యత్తులో పరిస్థితి ఎలా ఉంటుందో ఎవరు ఊహించలేకపోతున్నట్లుగా కూడా మనకి తెలుస్తోంది. మనం చూస్తున్నాం టోటల్గా చైనాలో వరదలు ఎంత బీభత్సం సృష్టిస్తున్నాయో కూడా మనకి కళ్ళకు కట్టినట్టుగా హృదయ విదారకర దృశ్యాలైతే కనిపిస్తున్నాయి. ఓ పక్కన ఇళ్లు కొట్టుకుపోతున్నాయి, ఓ పక్కన కార్లు మనుషులు కూడా కొట్టుకుపోతున్న పరిస్థితులు అయితే అక్కడ కనిపిస్తున్నాయి. చిన్న పడవల్లాగా ఏదో మనం సముద్రంలో పడవలు వదిలినట్టు, చెరువులో పడవలు వదిలినట్టు ఆ విధంగా అక్కడ ఇళ్ళు కార్లు కొట్టుకుపోతున్న దృశ్యాలు కనిపిస్తున్నాయి. మనిషి ఎంత ఎత్తుంటే అంత లోతుకు రోడ్లన్నీ కూడా ఈరోజు జలమయమైపోయిన విజువల్స్ అయితే మనకి కనిపిస్తున్నాయి. ఎంత ఫోర్స్గా వరద నీరు వస్తుందో కూడా చూస్తున్నాం. టోటల్గా చైనాలో జనజీవనం పూర్తిగా అస్తవ్యస్తంగా మారిందని కూడా మనం చెప్పుకోవచ్చు. చైనాలో ఒక రకంగా ప్రకృతి విలయ తాండవం చేస్తుందన్నట్లుగా కూడా మనకు కనిపిస్తుంది. గత కొన్ని రోజులుగా కురుస్తున్న భారీ వర్షాల కారణంగా ఆకస్మిక వరదలు సంభవించి అక్కడ పరిస్థితిని అత్యంత దారుణంగా మార్చేశాయి. 哎呀，要一部车推喽！